మెదక్ జిల్లా శివంపల్లి మండలంలో గాలి దుమారం రేగింది. లింగోజీగూడ గ్రామంలో ఉరుములు మెరుపులతో రాళ్ల వర్షం కురిసింది. ఈదురు గాలులకు 2 కోళ్ల ఫారాలు పూర్తిగా ధ్వంసమై 3000 కోళ్లు మృత్యువాత పడ్డాయి. భారీ శబ్దం రావడంతో మరో గేదెల షెడ్ కూడా ధ్వంసమైంది. గాలి వేగానికి చెట్లు విరిగిపడ్డాయి. మెదక్ జిల్లా శివంపల్లి మండలంలో గాలి దుమారం రేగింది. లింగోజీగూడ గ్రామంలో ఉరుములు మెరుపులతో రాళ్ల వర్షం కురిసింది. ఈదురు గాలులకు 2 కోళ్ల ఫారాలు పూర్తిగా ధ్వంసమై 3000 కోళ్లు మృత్యువాత పడ్డాయి. భారీ శబ్దం రావడంతో మరో గేదెల షెడ్ కూడా ధ్వంసమైంది. గాలి వేగానికి చెట్లు విరిగిపడ్డాయి.